Okay, good morning everyone. Last time discussed na fourth chapter, acts fourth chapter, concept of fractions. Now fifth chapter time. Fifth chapter time. All of you know namma time. All of you know time. See here. This is the clock. Okay, clock. In the clock, this hand is big hand is minute hand. Clock lo any hands untai two hands. How many hands are there? Two hands. Big one, minute hand. Small one, hour hand. Hour hand. Peddadi minute hand. Minutes ni chupistundi. Small one, hour hand. Ante gantalu any time any gantlo chupistundi. Okay, hour hand. Okay, this one is long hand, that is minute hand, and short one is our hand. Short one is our hand. Ikkada chupistundi kada big one ekkada undi 12, small hand is in 4. Time is 4 o'clock. Ila ante manam em antam 4 o'clock. Big hand 12 paine untundi. Okay na, big hand ekkada untundi 12. Small hand 4 medunte time is 4. Otherwise, if small hand is in 5, time is 5. Big hand in 12 only. Okay. Pedda hand 12 medundi, chinna hand 4 medundi, time 4 avutundi. After 4, malli minute hand tirigostundi. Okay, 60 minutes tirigostundi ila. తిరిగి వస్తుంది తర్వాత అగైన్ టైమ్ ఈస్ 5. ఆఫ్టర్ ఇది ఈ ముళ్ళు 4 అవ్విన తర్వాత మొత్తం ఒక రౌండ్ తిరిగి వస్తే ఆఫ్టర్ ఈ చిన్న ముళ్ళు 5 మీకు వస్తుంది పెద్ద ముళ్ళు. ఓకేనా, మినిట్ హ్యాండ్ 12 మీద ఉంటుంది, స్మాల్ హ్యాండ్ అవర్ హ్యాండ్ 5 మీకు వస్తే ఏమంటాము 5. ఓకేనా, ఆఫ్టర్ 5 ఆఫ్టర్ అగైన్ మినిట్ హ్యాండ్ రొటేటింగ్ 60 మినిట్స్ ఒక టైం రొటేట్ అవుతూ మళ్ళీ 12 మేరకు వస్తుంది. ఓకేనా, 60 మినిట్స్ రొటేట్ అవుతుంది, 1 అవర్ రొటేట్ అవుతుంది, అవి వస్తుంది. తర్వాత ఆఫ్టర్ 5 ఆఫ్టర్ 6 లైక్ దట్ 1 అవర్ రొటేట్ అవుతుంది నెక్స్ట్ అవర్. ఓకే, లైక్ దట్ మినిట్ హ్యాండ్ ఈస్ రొటేటింగ్ 60 మినిట్స్. హియర్ 4, నౌ టైమ్ ఈస్ 4. పెద్ద ముళ్ళు మినిట్ హ్యాండ్ 12 మీద ఉంటుంది, అవర్ హ్యాండ్ 4 మేజ్ ఉంటే 4, 5 మేజ్ ఉంటే 4, 5 లైక్ దట్. ఆఫ్టర్ రొటేట్ అవుతూ వస్తుంది కదా, 4 ఓ క్లాక్ ఫినిష్ ఆఫ్టర్ రొటేటింగ్ లైక్ దట్ రొటేటింగ్ అండ్ కమింగ్ హియర్ 6. 6 దగ్గరికి వచ్చినప్పుడు టైమ్ ఈస్ 4:30. టైమ్ ఈస్ 4:30 మీన్స్ హాఫ్ ఫాస్ట్ 4 ఏమంటాము 4:30 అంటాము. అదర్వైజ్ హాఫ్ పాస్ట్ 4, హాఫ్ పాస్ట్ 4, 4:30 అంటే 4:30. ఓకే, 4:30 అంటాము లేదంటే హాఫ్ పాస్ట్ 4 అంటాము. హాఫ్ పాస్ట్ 4. ఓకే, నేను ఒక టైం చూపిస్తాను. ఓకే, సి ఇలా ఉంటే టైం, హౌ మచ్ ఈస్ ద టైం హియర్. ఓకే, సి యు సి మినిట్ హ్యాండ్ ఈజ్ ఇన్ 12, మినిట్ హ్యాండ్ ఎక్కడ ఉంది 12 పైనే ఉంది, అవర్ హ్యాండ్ 9, అవర్ హ్యాండ్ ఎక్కడ ఉంది 9. నౌ టైమ్ ఈస్ 9 o'clock. టైమ్ ఈస్ 9 o'clock. ఎంత అయిందమ్మా 9 o'clock? 9 అవ్వింది. ఓకే, లైక్ దట్ మినిట్ హ్యాండ్ ఈజ్ ఇన్
12. Minute hand is in 12. Our hand is in 2. Our hand ekkada undi 2 pen undi. Time is 2 o'clock. Time is 2 o'clock. Okay na? After okay, minute, our hand is in 2, our hand is in 2, minute hand is in 6, minute hand ekkada undi 6, means time is 2:30 or half past 2, 2:30 antamu ledante half past 2 antamu, okay na, half past 2, 2:30 or half past 2 antamu. Okay, see next one. Now quarter fast. Last time half fast completed, na? Half fast. Now quarter fast. Now quarter past. See here, quarter past. Quarter past or quarter to. Quarter past or quarter two. Okay, see here 12 minute hand. Minute hand 12 pi nunchi ila tirugutundamma. 12 after 12 5, 12 10, 12 15, 12 20, 5 5 minutes, 12 tarvata 12 5, 12 10, 12 15, 12 20, 12 25. 9, okay, here time 9 na, 9 tarvata, 9 avin tarvata tirugutundi, okay na, 9 avin tarvata, 9 5, 9 10, 9 15, 9 20, 9 25, 9 30, 9 35, 9 40, 9 45, okay na, here see, after rotating, 9 after, that one clock come here, now time is 9:15. ఏమంటాం అలా వచ్చినప్పుడు టైమ్ 9:15 ఆర్ క్వార్టర్ ఫాస్ట్ అంటాము. 9:15 ఆర్ క్వార్టర్ ఫాస్ట్ 9 అంటాము. క్వార్టర్ ఫాస్ట్ అంటే 15 మినిట్స్ ఫాస్ట్. క్వార్టర్ మీన్స్ 15 మినిట్స్. 9:15 ఆర్ క్వార్టర్ ఫాస్ట్ 9 అంటాము. ఆఫ్టర్ 9:15 ఆఫ్టర్ 9:20, 9:25, 9:30. 9:30 మీదకి వచ్చిన తర్వాత ఏమంటాము? హాఫ్ ఫాస్ట్ 9. Half past 9. After 9. Okay. After coming here. 9:45. Emantamu ikkada. 6 tarvata again coming to 9 means 9:45. 9:45 antamu ledante quarter to 10. నైన్ 45 అంటాము లేదంటే క్వార్టర్ టు 10 అంటే 9:45. హియర్ ఆఫ్టర్ 9:15, 9:30, 9:45. 9:45 అంటాము లేదంటే క్వార్టర్ టు 10 అంటే ఇంకా 15 మినిట్స్ ఉంది 10 అవ్వడానికి, ఇంకా 15 మినిట్స్ ఉంది అంటాము. క్వార్టర్ టు 10 అంటాము. ఓకే, 9:40 ఇలా ఉంటే 9:45 అంటాము, లేదంటే క్వార్టర్ టు 10 అంటే 9 ఆఫ్టర్ రొటేట్ అవుతూ వస్తుంది కదా, 9 ఏ కా, ఓకేనా? ఇక్కడ టైం 9 కదా, తర్వాత రొటేట్ అవుతూ వస్తుంది. ఇక్కడ 9:15 మినిట్స్ ఫాస్ట్ వచ్చిన తర్వాత క్వార్టర్ ఫాస్ట్ 9 అంటాం. క్వార్టర్ ఫాస్ట్ 9. ఆఫ్టర్ 9:30 అయినప్పుడు 9:30 ఆర్ హాఫ్ ఫాస్ట్ 9 అంటాం. ఆఫ్టర్ హియర్ 9:45 ఆర్ క్వార్టర్ టు 10 అంటాం. 9:45 టైమ్, 9:45 అయిందని అంటాము, లేదంటే ఇంకా క్వార్టర్ టు 10, 15 మినిట్స్ ఉంది 10 అవడానికి అంటాం. క్వార్టర్ టు 10 అంటాము. ఓకేనా? లైక్ దట్ క్వార్టర్ ఫాస్ట్ ఆర్ క్వార్టర్ టు. క్వార్టర్ ఫాస్ట్ అంటే 9:15 మినిట్స్ రొటేట్ అయిన తర్వాత క్వార్టర్ ఫాస్ట్, క్వార్టర్ ఫాస్ట్ 9, ఇంకా 15 మినిట్స్ నెక్స్ట్ నెంబర్ 10 అవడానికి ఇంకా 15 మినిట్స్ ఉందని క్వార్టర్ టు 10 అంటాము. 9:45 అంటాము, లేదంటే క్వార్టర్ టు 10 అంటాము. ఓకేనా? సీ, దిస్ ఈస్ హాఫ్ ఫాస్ట్, క్వార్టర్ ఫాస్ట్ ఆర్ క్వార్టర్ టు. ఓకేనా? నెక్స్ట్ వన్ సీ, నెక్స్ట్ వన్ సి ఎక్సర్సైజ్ 5.3.
ఓకే నా ఎక్సర్సైజ్ 5.1 లో ఏం నేర్చుకున్నాము హాఫ్ ఫాస్ట్ ఎక్సర్సైజ్ 5.2 లో క్వార్టర్ ఫాస్ట్ ఆర్ క్వార్టర్ 2 దిస్ వన్ ఎక్సర్సైజ్ 5.3 ఎక్సర్సైజ్ 5.3 సీ హియర్ నెక్స్ట్ ఇస్ 5.3 క్యాలెండర్ ఎక్సర్సైజ్ 5.3 క్యాలెండర్ ఆల్ ఆఫ్ యు నో నా క్యాలెండర్ క్యాలెండర్ అందరికి ఉంటుంది కదా మా ఇంట్లో అందరికి తెలుసు కదా క్యాలెండర్ మీన్స్ సీ వి యూజ్ ఏ క్యాలెండర్ టు నో ద డేస్ వీక్స్ అండ్ మంత్స్ ఆఫ్ ద ఇయర్ హియర్ ఇస్ ద క్యాలెండర్ ఆఫ్ మన క్యాలెండర్ ఎందుకు ఉపయోగిస్తాము మనకి వీక్స్ మంత్స్ అలాగే ఇయర్స్ తెలియడానికి మనం ఏం ఉపయోగిస్తామో క్యాలెండర్స్ ఏమేమి తెలియడానికి వీక్స్ మంత్స్ ఇయర్స్ వీక్స్ మంత్స్ ఇయర్స్ తెలియడానికి మనం ఏమి ఉపయోగిస్తాము క్యాలెండర్ ఇయర్ ఫస్ట్ వన్ వీక్స్ సి weeks how many weeks are there in how many days are there in a week oka week ku vachi any days undi mas 7 days how many weeks are there in a day how many days are there in a week oka week ku vachi any days undi 7 days how many days are there in a week 7 days oka week ku vachi 7 days undi See, what are the 7 days? Sunday, Monday, Tuesday, Wednesday, Thursday. Friday and Saturday. How many days are there in a week? ఒక వీక్ కు వచ్చి ఎన్ని డేస్ ఉంది మా 7 డేస్ ఒక వీక్ కు వచ్చి 7 డేస్ 7 డేస్ కంప్లీట్ అయితే ఒక వీక్ అయిపోతుంది ఆఫ్టర్ నెక్స్ట్ వీక్ అలా ఒక వీక్ కు వచ్చి ఎన్ని డేస్ ఉంది 7 డేస్ సీ హియర్ 1 2 3 4 5 6 7 7 days how many days are there in a week 7 days first one sunday monday tuesday wednesday thursday friday and saturday how many days are there in a week 7 days okay next one months how many months are there in a year oka year kochi oka year mottham complete avvalante now 2020 na year 2020 kada ఇయర్ మొత్తం కంప్లీట్ అవ్వాలంటే ఎన్ని వీక్ ఎన్ని మంత్స్ ఉంటాయి 12 మంత్స్ 12 మంత్స్ కంప్లీట్ అయితే ఇయర్ అయిపోతుంది ఇయర్ అయిపోతే నెక్స్ట్ ఇయర్ కి వెళ్తాం 2021 కి వెళ్తాము 2020 లో ఒక ఇయర్ మొత్తం కంప్లీట్ అవ్వాలంటే ఎన్ని మంత్స్ ఉంటాయి 12 మంత్స్ హౌ మెనీ మంత్స్ ఆర్ దేర్ ఇన్ ఇయర్ 12 మంత్స్ 12 మంత్స్ ఒక ఇయర్ మొత్తం కంప్లీట్ అవ్వాలంటే ఒక సంవత్సరం మొత్తం కంప్లీట్ అవ్వాలంటే ఎన్ని మంత్స్ ఉంటాయి 12 months see January February March April May June జూలై ఆగస్ట్ సెప్టెంబర్ అక్టోబర్ నవంబర్ డిసెంబర్ ఎన్నుంటాయమ్మా 12 మంత్స్ ఎన్ని మంత్స్ ఉంటాయి ఒక ఇయర్ మొత్తం కంప్లీట్ అవ్వాలంటే ఎన్ని మంత్స్ ఉంటాయి 12 మంత్స్ 2020 జనవరి నుంచి ఒక మంత్ స్టార్ట్ అవుతుంది 2020 ఎక్కడ నుంచి స్టార్ట్ జనవరి నుంచి స్టార్ట్ అవుతుంది డిసెంబర్ తో ఎండ్ అవుతుంది జనవరి ఫిబ్రవరి మంత్స్ అన్ని కంప్లీట్ అయిన తర్వాత డిసెంబర్ కి
एंड डिसेंबर कंप्लीट आफ्टर मल्ली जनवरी वस्तुंदि डिसेंबर कंप्लीट आफ्टर मल्ली जनवरी अब नेक्स्ट इयर केल्तां 2021 केल्तां ओके ना लाइक दैट इयर मोत्तं कंप्लीट अव्वालंटे 12 मंथ्स उंदि व्हाट आर द 12 मंथ्स जनवरी फिब्रवरी मार्च एप्रिल मे जून जुलाई आगस्ट सेप्टेंबर अक्टोबर नवंबर डिसेंबर ओके ना इवनी मन के क्यार ओके ना सी सी हियर ट्वेल्व मंथ्स कदम ट्वेल्व मंथ्स की मंथ कोची हाउ मेनी डेज उ जनवरी की 31 डेज उ जनवरी की एनी डेज उ 31 डेज जनवरी मोत्तम कंप्लीट अवडानिकि एनी डेज उ 31 डेज 31 डेज कंप्लीट अंदर जनवरी कंप्लीट नेक्स्ट फिब्रवरी वस्तुंदि आफ्टर फिब्रवरी 28 डेज फिब्रवरी एनी डेज उ 28 डेज फिब्रवरी 28 डेज 28 29 दी लीप इयर लीप इयर 29 डेस मन दिन लीप इयर अटा फोर इयर्स मन फिब्रवरी 29 डेस फोर इयर्स मन फिब्रवरी 29 डेस अटा ओके ना मार्च 31 डेस एप्रिल 30 डेस मे 31 डेस जून 30 डेस जुलाई 31 आगस्ट 31 सेप्टेंबर 30 अक्टूबर 31 नवंबर 30 डिसेंबर 31 इला वस्ते जनवरी लो एनी डेज़ उंदी 31 डेज़ 31 डेज़ कंप्लीट अयिता जनवरी कंप्लीट अवुतुंदी नेक्स्ट फिब्रवरी लो चेद्दाम फिब्रवरी लो 28 डेज़ कॉमनली 28 डेज़ उंदी 4 इयर्स कि ओकसारी 29 डेज़ वस्तायी 4 इयर्स कि ओकसारी 2020 लो 29 डेज़ वच्चिंदी फिब्रवरी की आफ्टर 4 इयर्स आफ्टर अगेन 29 डेज़ वस्तायी फिब्रवरी मार्च 31 डेज एप्रिल 30 डेज मे 31 जून 30 डेज जुलाई 31 डेज आगस्ट 31 डेज सेप्टेंबर 30 डेज अक्टूबर 31 डेज नवंबर 30 डेज डिसेंबर 31 डेज लाइक दैट ओके ना इवी वीक्स एंड मंथ्स नेम्स अलागे डेज ओके ओके सी टोटल वन इयर आर फुल इयर मोत्तम कलिपि एनी डेज वस्तायमा 365 डेज इयर मोत्तम कलिपिते एनी डेज वस्तायी 365 डेज मोत्तम वन इयर 2020 मोत्तम 12 मंथ्स मोत्तम उन्न डेज मोत्तम कलिपिते मोत्तम 365 डेज मंथ कि वच्चि इयर कि वच्चि 365 डेज उंटे 365 डेज अलागे लीप इयर वच्चिनप्पुडु 1 डे एक्स्ट्रा याड अवुतुंदि 366 डेज 366 डेज टोटल 12 मंथ्स कल्पिने डेज 365 डेज टोटल 12 मंथ्स कल्पिते हाउ मेनी डेज आर देयर इन ए इयर 365 डेज ఒక లీప్ ఇయర్ వచ్చినప్పుడు 1 డే ఎక్స్ట్రా టోటల్ లీప్ ఇయర్ ఇప్పుడు ఏమవుతుంది 366 డేస్ ఓకేనా దిస్ ఇస్ ద టైం కాన్స్ చాప్టర్ 5 టైం టైం ఎలా ఓకేనా టైం ఎలా తెలుసుకోవాలి లైక్ ద టైం మనం అవర్ హ్యాండ్ బిగ్ హ్యాండ్ ఇస్ ద మినిట్ హ్యాండ్ స్మాల్ హ్యాండ్ ఇస్ అవర్ హ్యాండ్ ఇందాక ఆల్రెడీ చూపించాం కదమ్మా హాఫ్ ఫాస్ట్ అంటే ఎలా క్వార్టర్ ఫాస్ట్ ఎలాగా ఓకేనా క్వార్టర్ టు ఎలాగా ఆఫ్టర్ క్యాలెండర్ ఇందట్ క్యాలెండర్ లో మనం ఏం చూస్తాము డేస్ మంత్స్ అలాగే ఇయర్స్ క్యాలెండర్ లో ఇయర్ కూడా ఉంటుంది వన్ ఇయర్ ఆఫ్టర్ క్యాలెండర్ చేంజ్ అవుతుంది 2020 మొత్తం ఫినిష్ అయిన తర్వాత క్యాలెండర్ చేంజ్ అవుతుంది 2021 వస్తుంది ఓకేనా లైక్ దట్ ఇన్ క్యాలెండర్ డేస్ అండ్ మంత్స్ హౌ మెనీ డేస్ ఆర్ దేర్ ఇన్ ఏ వీక్ ఒక వీక్ వచ్చి
7 days complete అయిన తర్వాత ఒక వీక్ కంప్లీట్ అవుతుంది నెక్స్ట్ వీక్ లోకి వెళ్తాము లైక్ దెన్ మంత్స్ హౌ మెనీ మంత్స్ ఆర్ దేర్ ఇన్ ఏ ఇయర్ 12 మంత్స్ ఉంటాయి ఒక ఇయర్ కొచ్చి 12 మంత్స్ ఉంటాయి ఓకేనా దిస్ ఆర్ ద 12 మంత్స్ మంత్స్ కొచ్చి ఒక్కొక్క మంత్ కొచ్చి ఎన్ని డేస్ ఉంటాయి ఓకే లైక్ దట్ దిస్ ఇస్ ద కాన్సెప్ట్ ఆఫ్ టైం ఓకే థాంక్యూ మమ్